ทัย อยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา ขอความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงบังเกิดมีแก่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบ ในค่ำคืนนี้ ซึ่งตรงกับวันตี้ 13 เดือน 5 เหนือแฮม 11 ค่ำ อาตมาภาพพระครูโกศลสุตวิธาน ด็อกเตอร์ ก็ได้มาพบปะกับญาติโยมทุกวันศุกร์ เพื่อนำเอาสาระธรรมะ มาเป๋นแม่บทในก๋านดำเนินชีวิต เพราะว่าชีวิตของคนเฮา กว้างศอก ยาววา หนาคืบ ชีวิตของเฮากว้างศอก ยาววา หนาคืบ จะมีสาระมีแก่นสารได้ ก็ต่อเมื่อเกิดมาแล้วสร้างสมคุณงามความดีไว้ ในรายก๋านทานธรรมทางสงบ ท่านพระครูสมุห์วิสุวัฒน์ สุวัจโจ เจ้าอาวาสวัดฝายหิน เปิ้นหันความสำคัญของหลักธรรมในทางพุทธศาสนา จึงได้จัดสรรหื้อพระสงฆ์มาออกรายก๋านทุกๆ วัน ญาติโยมฟังไป กิ๋นข้าวงามข้าวแลงไป เพื่อหื้อธรรมะขององค์พระสัมมาสัมพุทธเจ้า ได้เข้าสู่จิตใจ๋ของญาติโยม ธรรมะคือคุณาภรณ์ ตี้เฮาจะสวดกั๋น คุณาภรณ์หมายถึงอาภรณ์อันประเสริฐ ใผมีธรรมะ ใผมีศีลมีธรรม ถ้าจะเปรียบเทียบหมู่บ้าน ก็เป๋นหมู่บ้านตี้ไฟฟ้าเข้าไปละ มีไฟฟ้าเข้าไปแล้ว พอมีไฟฟ้าเข้าไปเนี่ย เฮาสามารถจะเยียะหยังก็ได้ จะเสียบปลั๊กรีดผ้าก็ได้ จะเสียบปลั๊กต้มน้ำ ทำกับข้าวกับป๋า เสียบปลั๊กเสียบไฟหยังได้หมด แสงสว่างตี้งดงาม ตรงกั๋นข้ามกับบ้านตี้บ่มีไฟฟ้าเข้า ก็ลำบาก ไปไหนก็บ่สะดวก เพราะไฟฟ้าบ่มี คนมีธรรมะ ก็เหมือนกับว่าไฟฟ้าเข้าไปในบ้าน ทำอะหยังก็ได้ เป๋นตี้ไว้วางจิตวางใจ๋ของป้อของแม่ ของลูกของผัว ของผู้บังคับบัญชา ของประชาชนตี้ดีของบ้านของเมือง แต่ในขณะเดียวกั๋น ถ้าหากว่าเฮาทำอย่างตี้มันตรงกั๋นข้ามกับหลักของธรรมะ เฮาก็บ่สามารถตี้จะอยู่กับสังคมนี้ได้ เพราะสังคมนั้นเป๋นสังคมตี้อาศัยหลักธรรมะมาเป๋นเครื่องดำเนินในก๋านในชีวิต เฮาจะสังเกตดูหื้อดีญาติโยม กฎหมายของบ้านเมืองเนี่ย กฎหมายอาญา เอาอันดับแรกเลย อาญา 1 อาญา 2 มีทั้งหมด 398 มาตรา ทั้งภาคทั่วไปและภาคความผิด แล้ว 398 มาตราเนี่ย แต่ละมาตรานี่จะเกี่ยวข้องกับศีลห้า เกี่ยวข้องกับธรรมห้าทั้งนั้น ถ้าจะเอาอู้ได้แบบชัดๆ ก็คือว่า กฎหมายไทยเนี่ย พระพุทธศาสนาเป๋นรากฐานของกฎหมายไทยมาตั้งแต่อดีต เฮาสังเกตดูว่าคำข้อพิพากษา หรือว่าอุดมการณ์ของผู้พิพากษาว่า โย ปุคคโล อันว่าบุคคลใดผู้เป๋นตุลาการ อติรวัตติ ล่วงเสีย ธัมมัง ซึ่งความยุติธรรม ฉันทา โทสา ภยา โมหา หลงเข้าไปในอคติทั้งสี่ อันนั้นแหละ เป๋นเรื่องใหญ่เลย เป๋นเรื่องใหญ่ กฎหมายอาญาทุกๆ มาตรา บ่ว่าจะเป๋นบททั่วไป บทความผิดอย่างเนี้ย ทุกอย่างอยู่ในกฎเกณฑ์ของสังคม กฎเกณฑ์ของหลักธรรมในทางพุทธศาสนา ซึ่งเฮาบ่สามารถตี้จะหลีกเลี่ยงได้ ถ้าหากว่าเฮาปฏิบัติต๋ามหลักธรรม ศีลห้า ธรรมห้า กฎหมายก็บ่มีหยังเกี่ยวข้องละ สมัยโบร่ำโบราณเปิ้นอยู่กั๋นด้วยศีลด้วยธรรม อยู่กั๋นอยู่เย็นเป๋นสุข ปี้ฮู้สองน้องฮู้นึ่ง มีความสมานสามัคคีซึ่งกั๋นและกั๋น มองโลกทะลุปรุโปร่งว่าชีวิตนี้น้อยนัก อายุสั้น ความตายเหมือนหยาดน้ำฟ้า หยาดน้ำค้างอยู่บนยอดหญ้า เมื่อต้องแสงอาทิตย์แล้ว ก็จะระเหยเหลือแต่ความว่างเปล่า อันนี้แหละ ถ้าหากว่าคนใหญ่คนโตหรือผู้นำชุมชน ผู้นำหมู่บ้าน ผู้นำประเทศชาติบ้านเมืองทั่วโลก มองเห็นจุดนี้แล้วเนี่ย บ้านเมืองก็จะมีแต่ความสุขเจริญ บ่ใจ้ว่าพุทธศาสนาสอนหื้อคนเพียงพอ สอนหื้อคนสันโดษ อันบ้านเมืองจะเจริญ อันใดมันจะเจริญ บ่ใจ้ ญาติโยม เป๋นความเข้าใจ๋ผิดละ กำว่าเจริญ กำว่าสงบ กำว่าสันติเนี่ย จะเป๋นอยู่ในเส้นเดียวกั๋นกับพุทธศาสนา ความเจริญหมายถึงเจริญทางด้านจิตใจ๋ เปิ้นจึงบอกว่าบ้าน ดวงจิต จิตใจ๋ ชีวิตตี้มีมารอยู่ในหัวใจ๋ แม้สวรรค์ก็ไม่พอจะดิ้น เปิ้นว่าจาอี้นะ หมายความว่าจิตใจ๋ของคนพาลน่ะ แม้จะอยู่ในร่างของเทพบุตรเทพธิดา วิมานก็ไม่พอจะดิ้น เปิ้นเปรียบเทียบว่าคนรวย มีบ้านหลังใหญ่ๆ บ้านทรงไทย แต่คนในบ้านบ่สมานสามัคคีกั๋น แตกแยกกั๋น แบ่งกั๋นเป๋นก๊กเป๋นเหล่า บ่สมานสามัคคีกั๋น บ้านหลังนั้นก็คือหม้อนรกดีๆ นั่นเอง มีไว้หยัง แย่งชิงดีชิงเด่นกั๋น อวดความเป๋นใหญ่พ่อง เก๊กใส่กั๋นพ่อง ผิดหัวกั๋นพ่อง เฮามาสังเกตดูประเทศใหญ่ๆ เนี่ย ประเทศตี้บอก ตี้มีกำนำหน้าว่าพัฒนาแล้ว แต่หารู้ไหมว่าเบื้องหลังของการพัฒนาแล้วเนี่ย ประชาชนได้รับความเดือดร้อนมาก บางประเทศคนมีหนวดมีเคราเตียวผ่านหน้าบ้านใจ๋สั่นละ กั๋ว กั๋วจะโดนบอม บอมบ้าง กั๋วจะโดนอะหยังหลายสิ่งหลายอย่าง เพราะอะหยังอะ ก็เพราะว่าไปสร้างเวรสร้างกรรมกับเปิ้นนักล้ำไป พุทธเจ้าเปิ้นตรัสว่า การไม่เบียดเบียนกันเป็นสุขในโลก การไม่เบียดเบียนกันเป็นสุขในโลก บางแห่งเฮาสังเกตว่า เกิดสงครามขึ้นมา บ่ว่าจะเป๋นสงครามระหว่างประเทศ สงครามเล็กๆ น้อยๆ สงสารละเอกละอ่อน ปิ๊กไปประเทศตั๋วเก่า สงสารมาก อ่านหนังสือ อู้ภาษาปื๊นบ้านยังบ่เกยได้เลย แล้วกลับไปน่ะหมดอนาคต จ๋ำเป๋นต้องส่งเพราะกฎหมายบังคับ หื้อใผมาอยู่ในเมืองไทย และสิ่งตี้มันเกิดขึ้นมาล่ะ จิตใจ๋ของละอ่อน ละอ่อนนี้ใหญ่ขึ้นมา ใหญ่ขึ้นมา ก็จะเกิดความฝังแค้นเข้าไปแถม เนี่ย มันจะบ่มีตี้สิ้นสุดเลย แต่ถ้าหากว่าเฮาใจ๊ปัญญาพิจารณา อาศัยหลักก๋านและเหตุผลอย่างต่างๆ นานา เจรจาหื้อเกิดสันติภาพ ความสงบสุขก็จะเกิดขึ้นมาได้ อันนี้แหละญาติโยมสาธุชนทั้งหลาย หลักธรรมในทางพุทธศาสนานั้น ทางองค์การสหประชาชาติเปิ้นถือว่าคำสอนในทางพุทธศาสนานี้ เป๋นคำสอนสากล สามารถนำไปใจ๊ได้ทุกหมู่เหล่า ทุกหนทุกแห่ง ศีลห้าธรรมห้าตั๋วเนี้ย สองอย่างเนี้ย สามารถตอบโจทย์กับสังคมได้ ตึงมื้อตึงวันละบางประเทศยังตอบโจทย์บ่ได้เลย ห้ามบ่หื้อมีก๋านละเมิดสิทธิเสรีภาพซึ่งกั๋นและกั๋นนะ ว่าไปพุ้น อะ ตั๋วบ่ผ่อประเทศตั๋วเก่า แป๋งอาวุธ ผลิตอาวุธ ส่งขายเป๋นสินค้าออก และสร้างความมั่งคั่งหื้อกับประเทศชาติ คนตี้หวังร่ำหวังรวยก็ เออ ออไป อาตมาภาพไปฮู้จักกับฝรั่งท่านนึ่ง เปิ้นมาทำวัตรจังหวัดน่ะ ทำวัตรแม่แรง วัดพระสิงห์ เปิ้นก็อู้ไทยได้เบลอเกอะกะ ก็อู้ภาษาอังกฤษตวย เปิ้นบอกว่าบ้านของเปิ้นเนี่ยรวย มีเงินมีทอง บ่อดบ่อยาก คนแก่เปิ้นก็มีเงินเดือนหื้อกิ๋น บ่ว่าจะหนีย้ายไปอยู่ตี้ไหน เปิ้นก็มีเงินเดือนโอนเข้าบัญชี เดือนนึ่งคุยเป๋นเงินไทยมา 40,000 50,000 บาท โอ้ เหลือกิ๋นเหลือใจ๊ละเอียด เปิ้นเลยหนีมาบ้านเฮา ถามว่าหนีมาหยัง มันบอกว่าเมืองไทยเป๋นเมืองตี้มีความสุขมาก รอยยิ้มของคนไทย น้ำจิตน้ำใจ๋ของคนไทย เหมือนหยาดเพชรตกเข้ามาในหัวใจ๋ของเปิ้น แต่เปิ้นอยู่ตี้บ้านน่ะ เหมือนอุกกาบาต ทิ่มแทงหัวจิตหัวใจ๋ เนี่ยอย่างน้อยก็ผิดกฎหมาย ฟ้องร้องกั๋น ปรับกั๋น หยังกั๋น หยังต่างๆ นานา แต่เมืองไทยเฮาเนี่ยเป๋นเมืองพุทธศาสนา ปี้ฮู้สองน้องฮู้นึ่ง สมานสามัคคีซึ่งกั๋นและกั๋น และข่าวดีแหมอย่างนึ่งตี้จะมาแจ้งหื้อญาติโยมว่า เจียงใหม่เฮาเนี่ยได้ฮับก๋านเสนอจื้อเป๋นมรดกโลก วัดวาอารามหลายวัดตี้สังกัดอยู่ในก๋านเป๋นมรดกโลก และวันตี้ 21 21 เนี่ย ซึ่งตรงกับวันเสาร์ เป๋นวันคล้ายวันเกิดครูบาศรีวิชัย จะมีก๋านบำเพ็ญกุศล ถวายหื้อกับครูบาเจ้า 21 ญาติโยมทั้งหลายตี้มีบ้านอยู่ใก้ หรือว่ามาสะดวกสบาย ก็เจิญมาฮ่วมกั๋นเน่อ มาฮ่วมทำพิธี ครูบาศรีวิชัย ได้สร้างศาสนสถาน มากมายก่ายกองทั่วภาคเหนือ บ่ว่าครูบาจะไปอยู่แห่งหนตำบลไหน คนก็จะไปกิ๋นไปตานกับครูบา ปั๋นปอนเปิ้นก็ปั๋นง่ายๆ สัพพีติโย อายุ วัณโณ สุขัง พลัง บ่หื้อเหมือนหมู่อาตมานะ เฮาฮับเมื่อเจ๊าเป๋นข้าวงาย ฮับเมื่อสายเป๋นเสื้อเสี้ยนแผ่นผ้า ฮับเมื่อลาเป๋นข้าวติ๊บน้ำติ๊บ อะหยังต่างๆ เปิ้นบ่ได้ว่า เปิ้นก็สุขสบาย สบาย สบาย ต๋ามต๋ำนานนะ เปิ้นบอกว่าอันครูบาศรีวิชัยเนี่ย นะ เปิ้นนั่ง เปิ้นฮ้องว่านั่ง เปิ้นฮ้องนั่งนัก คือนั่ง กำว่านั่งนักนี่หมายความว่านั่งไปแป๋ง ไปสร้าง ไปต่อเติม ไปแป๋ง สร้างศาสนสถาน หรือว่าไปปรับปรุงอะหยังเนี่ย ครูบาศรีวิชัยเปิ้นนั่งหันหน้าไปตางไหน คนตี้นั้นก็จะมากั๋น ว่าอั้นนะ มากิ๋นมาตานกับครูบาเจ้า สมัยก่อนนะ ญาติโยม เพราะฉะนั้นครูบาเจ้าจึงได้ฮับเสนอจื้อว่าเป๋นบุคคลสำคัญของโลก เป๋นบุคคลสำคัญของโลก เดี๋ยวนี้เปิ้นก่ำลังอยู่ในขั้นต๋อนในก๋านดำเนินก๋าน ก็ต้องผ่านอยู่แล้ว ครูบาเจ้าศรีวิชัย ทีนี้เฮาได้ธรรมะมาจากครูบาเจ้า ธรรมะแบบไหนญาติโยม ครูบาเจ้าถูกทางก๋านยับส่งไปกรุงเทพฯ สองรอบสามรอบ เพราะสร้างหนตาง หนตางบ่ได้ฮะ บ่ได้อนุญาต บ่ได้อนุญาต ปงปันพ่องทำอั้นทำนี่หยังก็ไปเนี่ย ทีนี้เฮามามองแหมอย่างนึ่งอะ แถมอย่างนึ่งก็คือว่า ช่วงระยะนั้นนะ ช่วงระยะตี้ครูบาเปิ้น ถ้าจะว่าไปบ้านเฮาก็ดวงก่ำลังขึ้นน่ะ เปิ้นก่ำลังหนุ่มแน่น แป๋งหั้นแป๋งนี่สร้าง แล้วเป๋นช่วงตี้รัชกาลตี้ 5 เปิ้นเลิกทาส ก๋านเลิกทาสเนี่ยนะญาติโยม ก่อนเนี่ยเฮามีทาส ทาสเป๋นผู้ฮับใจ๊นะ ทอทหาร สระอา สอเสือ มันจะทาสตู้ทอทง ทาสผู้ฮับใจ๊ เฮาได้เป๋นผู้ฮับใจ๊ เจ้านุงเจ้านาย บ่ได้หยุดได้หย่อน เป๋นทาสอะหยังหลายสิ่งหลายอย่าง ในเรียนเบี้ย ราชสินไทย อะหยังต่างๆ นานา แล้วทาสเหล่าเนี้ยก็ ด้วยพระปรีชาสามารถของรัชกาลตี้ 5 มันมีก๋านเสียเลือดเนื้อเหมือนต่างประเทศ ต่างประเทศเปิ้นเลิกทาส ฆ่ากั๋นนะญาติโยม นะ ทาสนี่ฆ่าเจ้าของบ้าน ยิงกั๋นเผากั๋น แต่เมืองไทยเงียบสงบ ด้วยพระบารมีล้นเกล้าของรัชกาลตี้ 5 ทีนี้ครูบาศรีวิชัยเปิ้นเกิดในยุคของรัชกาลตี้ 6 ปลายๆ รัชกาลตี้ 5 เอาง่ายๆ เต๊อะ และเป๋นช่วงตี้คนนี่กั๋วตี้สุดเลย ก๋านชุมนุมกั๋น ก๋านชุมนุมกั๋น เป๋นอั้งยี่ซ่องเกินหยังก็บ่ฮู้ แต่ครูบาเปิ้นบ่ใจ้ เปิ้นบ่ได้เอาอย่างอี้มาเป๋นข้ออ้างจะมีก๋านนั่นมี บ่มีฮะ ครูบาเปิ้นนั่งกรรมฐาน ปฏิบัติธรรม อาหารก็อาหารเจ บ่ใจ้เป๋นอาหารเป๋นเนื้อเป๋นหยัง ครูบานอน สมัยครูบาดวงดีเปิ้นเล่าว่า ครูบาศรีวิชัยนอนบ่ถึง บ่เกิน 5 ชั่วโมง ตื่นตี 3 ตี 4 เปิ้นบอก โอ้ย ตุ๊ลุง หลวงปู่ก็จะเป๋นต้องตื่นตวยครูบาเปิ้น เพราะครูบาเปิ้นลุกเจ๊า ตี 1 ตี 2 ตี 3 เปิ้นก็ตื่นละ หูเฮาเป๋นนิลแล้วก็ต้องตื่นนะ ทำวัตรสวดมนต์ ครูบาเปิ้นสวดมนต์ กิจวัตรนี่บ่ได้ขาด เพราะฉะนั้นใผจะมาว่าครูบาซ่องสุมจั่งซี้จั่งจ๊วย บ่มี หลังจากตรวจสอบดูแล้ว คนตี้มาบวชกับครูบามีความเลื่อมใสศรัทธา บางคนบวชจ๋นต๋าย บางคนก็บวช 1 พรรษา แล้วแต่เหตุก๋ารณ์ แต่บ่มีใผเป๋นอั้งยี่ซ่องโจร ครูบาบ่ได้เป๋นคนตี้เป๋นอั้งยี่ซ่องโจรใผ แล้วนะ เจ้าหน้าตี้ราชก๋านตี้เปิ้นมายับมาหยัง ก็บ่ใจ้ว่าเจ้าหน้าตี้กลั่นแกล้งนะ แต่เปิ้นก็ต้องทำต๋ามหน้าตี้เพื่อป้องกั๋นผลประโยชน์ของบ้านของเมืองของประเทศชาติ อันนี้จากข้อมูลตี้อาตมาได้อ่านมานะ แถมอย่างนึ่ง ครูบาศรีวิชัยยิ่งมีมาร ยิ่งมีมารครูบายิ่งมีบุญยิ่งมีบารมี ครูบาบ่เกยย่อท้อ ครูบาบ่เกยกั๋ว บ่เกยกั๋วสิ่งตี้ครูบาโดนกระทำ างราชก๋านสั่งไปกรุงเทพฯ ไปวัดเบญ เปิ้นก็ไป เขาก็ไปสอบสวน บ่มีจริงนี่ เอาไปเช็ค เอาไปตรวจไหนก็มี ก๋านบวชนี่เป๋นก๋านเหมือนกับอี้อ้างยี่อะนะ คนมาบวชนัก คนมาบวชนัก เกิดปัญหาขึ้นมาละ คนก็จะนินทากั๋นละ บ่าลางเหียก้า มากับบุงกาบด อย่างอั้นจี้ เอาพุทธศาสนามาหากิ๋น แต่เมื่อเช็คดูแล้วบ่มี ครูบาบ่ได้เป๋นอย่างอี้ ครูบาบ่ได้โจมตีใผ นี่จากประวัติขององค์การสหประชาชาติ เปิ้นเลยยกย่องครูบาศรีวิชัย เป๋นบุคคลสำคัญของโลก มันจะสำคัญของประเทศนะ ได้ฮับก๋านยืนยัน ยกย่องจากองค์การสหประชาชาติว่าเป๋นบุคคลสำคัญ ของโลก อันนี้แหละญาติโยมสาธุชนทั้งหลาย ครูบาศรีวิชัยยิ่งมีมารเปิ้นยิ่งสร้างยิ่งแป๋ง สร้างติ๊กติ๊กบ่กั๋วใผ เพราะเปิ้นทำในสิ่งที่ถูกต้อง แต่เจ้าหน้าตี้เปิ้นก็ต้องทำต๋ามหน้าตี้ ต๋ามระเบียบ เปิ้นก็กั๋ว สมัยก่อนเนี่ยนะ เพราะเป๋นช่วงคาบเกี่ยว หลังจากรัชกาลตี้ 5 เข้าสู่รัชกาลตี้ 6 เนี่ย อันเนี้ยคือเป๋นเรื่องราวตี้สำคัญมาก ถ้าบ่หาตางป้องกั๋นไว้ก่อน ครูบาศรีวิชัยเนี่ยก็เป๋นส่วนนึ่ง เปิ้นฮ้องว่าอริยะขัดขืน ถ้าเป๋นภาษาบ้านเฮามาเลยเนี่ย เปิ้นฮ้องว่าอริยะขัดขืน ขัดขืนน้อยๆ แต่บ่ขัดขืนนะ อย่างสร้างตางขึ้นดอยสุเทพเนี่ย โอ้โห โดนอย่างนักเลย เจิญนิมนต์ครูบาศรีวิชัยไปกรุงเทพฯ เปิ้นก็รอด เปิ้นก็รอด รอดจากก๋านยับจับสึกกา ก๋านไอ้หยังอะ ไอ้ทำโต้ษทำหยังอะ บ่มี รอด ป๊นขีดอันตราย อันนี้แหละญาติโยมสาธุชนทั้งหลาย ถึงได้ฮับขนานนามจากองค์การสหประชาชาติเป๋นบุคคลสำคัญของโลก บุคคลนี้นะ แล้วเจียงใหม่ก็จะเป๋นมรดกโลก ซึ่งสร้างความภาคภูมิใจ๋หื้อกับปี้น้องจาวบ้านเฮา ต๋อนนี้เจ้าหน้าตี้บ้านเมืองเปิ้นก็ปรับปรุงภูมิทัศน์อย่างต่างๆ นานา เฮาอย่ามองว่าบ้านนั้นเมืองนั้นมีความสุขเพราะเงินเพราะทอง ก๋านมีทรัพย์สินมีเงินมีทองนี่บ่ใจ้เป๋นกำตอบตี้ว่ามีความสุข เป๋นสิ่งตี้อำนวยความสะดวกมันได้ลูก เงินทองเข้าของนี่แหละ อำนวยความสะดวก ยิ่งบ่าเดี่ยวนี้ละ มีสตุ้งมีสตางค์ ซื้อมือถือ ซื้อโน้ตบุ๊ก ซื้ออย่างต่างๆ นานามาเนี่ย อยู่ต่างประเทศอู้กั๋นได้ บ่ได้เสี้ยงตางค์เลยญาติโยม มันตึงเนื้อเถียงกั๋นแล้วเดี๋ยวนี้ อาตมามีเปื้อนอยู่อเมริกาเนี่ย ตี 2 อ่ะ ก็ตี 2 บ้านเฮาก็เต้ากับบ่าย 2 บ้านเขาน่ะ เขาก็โทรมา เมาขี้หูขี้ต๋าออกมาอู้ละ ก็เพราะความเจริญของบ้านเมืองเนี่ยญาติโยม นี่คือความเจริญนะ แต่เอาล่ะ พอมีความเจริญขึ้นมา เพราะความหายนะตวยมาละ อะหยังความหายนะ ฮู้อยู่ เอาโทรศัพท์ไปใจ๊ในตางตี้บ่ดีละ ไปลู่ ไปจุเปิ้น แก๊งคอลเซ็นเตอร์ นะ ญาติโยมต้องเข้าใจ๋ แก๊งคอลเซ็นเตอร์นี่สำคัญมาก โทรศัพท์แปลกๆ เข้ามาเนี่ยนะ พยายามตอบบ่ใจ้ไว้ก่อน หรือถ้าจะอู้กับคนโทรศัพท์เข้ามา เหมือนถามหั้นถามนี่น่ะ เอามืออุดหูดังอยู่เบื้องข้างนึ่งแล้วก็อู้ เสียงมันจะเปลี่ยนอะไรอย่างอาตมาว่าอย่างเงี้ยนะ พอเสียงเปลี่ยนขึ้นมาปุ๊บเนี่ย เครื่อง AI เนี่ย ตี้ก่ำลังดังเนี่ย สามารถสแกนเสียงเฮาได้ แล้วก็เอาไปแปรสภาพ ไปขอสตางค์ลูก ขอสตางค์เมีย ขอสตางค์ป้อ ขอสตางค์แม่ พอแม่ฟังเลยนะ เอ้ย มันลูกเฮานี่ อ่ะ โอนเข้าบัญชี เอารถไปลุ เอารถไปเสียนะเนี่ย ยืมโทรศัพท์เปิ้นมาใจ๊ละ แล้วก็สตางค์ก็อยู่ในบัญชีนึ่งอะ อยู่ในมือถืออะ มือถือก็หายเหีย จะอะไรว่าไปนู่น ไอ้คนบางคนก็บ่ฮู้อะ รีบโอนของไปหื้อเปิ้น เรียบร้อย โรงเรียนจีนเลย เรียบร้อย โรงเรียนจีน เพราะฉะนั้นก๋านพัฒนาอย่างต่างๆ นานาเหล่านี้ เป๋นก๋านพัฒนาไปสู่ความเจริญ ไปสู่ความสงบ บ่ใจ้พัฒนาไปสู่ความหายนะ ปัจจุบันนี้เฮาพัฒนาไปสู่ความหายนะกั๋นเลย พัฒนาไปสู่ความหายนะอย่างต่างๆ นานา สร้างระเบิด แป๋งระเบิด เข่นฆ่ากั๋น ยิงกั๋น อันนี้ละความหายนะเกิดขึ้นละ แต่ถ้าหากว่าเฮาพัฒนาไปสู่ความสงบ บ้านเมืองก็สงบ พัฒนาไปสู่ความวุ่นวาย บ้านเมืองก็วุ่นวาย คนมีเศรษฐี มหาเศรษฐีนอนบ่กี่ชั่วโมง กิ๋นข้าวนักก็บ่ได้ โรคภัยไข้เจ็บมาเยี่ยมมาเยียนละ เครียดนัก บ่ใจ้ว่าอาตมาบ่อยากจะหื้อบ้านเมืองมันจะ บ่ใจ้บ่อยากจะหื้อทุกคนเกิดความ บ่หื้อมีความคนร่ำคนรวยนะ ถ้ากึ๊ดจะร่ำจะรวยจะมั่งจะมีนะ มันต้องมีเหตุมีผลนะ มันต้องอาศัยเหตุและผล บ่ใจ้ว่าจะมั่งมีศรีสุข มีเงินมีทองแล้วสามารถทำอะหยังได้หลายสิ่งหลายอย่าง บ่ใจ้ ใจที่ไม่สงบ แม้จะอยู่ในร่างของเทพบุตรเทพธิดา วิมานไม่พอจะดิ้น อาตมาภาพได้กล่าวขอต้นนะ ในวันนี้อาตมาภาพพระครูโกศลสุตวิธานก็ขอจากญาติจากโยมไปก่อน ได้วันศุกร์หน้า เฮาก็มาปะกั๋นใหม่ ในศุกร์ตี้ 20 วันนี้ก็ขอจากญาติจากโยม ขอความสุขบานหวานใจ๋ มีแก่สาธุชนทุกๆ ท่าน ขอเจริญพร